차가워? 아니야? 너무 차갑나 보구나. 냉장고에 있다 놔가지고. 표정이 아주 오묘한걸? 먹어? 응. 아이쿠. 먹는데 표정이 오묘해. 아이쿠. 이게 아빠도 요거트. 한 조각 먹고 가. 아이씨. 딱 먹을게. 알았어. 아니야, 오빠 늦었어. 하지마, 하지마. 늦었어. 귀여워. 이게 아닌 것 같아요, 엄마. 대체 뭘 만드신 거예요? 이뻐라. 블루베리 좀 이따가 줄게. 그거 아직 차가워서. 딸기가 안 잡힌다.